매번 숙취로 죽어가던 저에게 광명 찾게 해준 전주 맛집 하나 소개해드릴게요. 이 집은 어운터널 근처에 위치한 양평해장국입니다. 체인이라고 하는데 사실 저는 양평해장국 이 집만 가고 있고 가봤네요. 직접 준비된 밑반찬이 나오고 오늘의 주인공 내장탕이 나옵니다. 얼큰한 빨간 국물에 콩나물 한가득 그리고 적당한 양의 내장이 들어가 술 먹은 다음날 무조건 찾게 되는 그런 해장국입니다. 뭔가 그냥 먹기에는 항상 아쉬워. 이렇게 고추기름 팍팍 두르고요. 뜨거운 국물 안에서 저를 기다리는 내장을 간장 찍어 먹어봅니다. 그리고 뜨거운 만큼 고기를 먼저 꺼내두고 얼큰하지만 깔끔한 국물로 속을 달랜 후에 이렇게 밥까지 말아먹고 완뚝배기 때리면 소주가 다시 한번 생각나는 아이러니한 해장국집 양평해장국이었습니다.